हेलो गाइस, दिस इज बानू. वेलकम टू अम्मा सेलेक्शन चैनल. सो ई रोजु मी अंदर कोसम दिवाली स्पेशल सारी कलेक्शन चूप्चोतना. मन की बाग ट्रेंडिंग कलेक्शन चूपा. सो बैठ मार्केट तो कंपेर चुस्क मन दर सारीस अभी चाल तक प्रेस लाई. सो ने चाल मारजि वेसको मतमे सेल्जान चानेल लाइक चे अं सब्सक्रेबी मत मत कलेक्न मे मुझे उठाई डेली वीडियो अनेंटा इपू वैरईटी उन्या मार्केट मे अंदर की नचे कलेक्न मंच मत डिजाइन मैं कलर कांबिनेशन मत बॉर्डर पल्लू अभी चूसी सेलैक्टूटा अभी बैठ एवर इवान प्रेस की तक इवानी 100% ट्राई से 50-100 अला मारजि वेसको मतमे सेल्जाने उदेश सो वीडियो स्टार्ट. सो ई रोज चूप्चे कलेक्शन नचराई अंड यूट्यूब चैनल सब्सक्राइब चेक अम्म सेलेक्शन मन की कलेक्शन अभी रेगुलर चूड़ी अंड अंतका मन की इंस्टाग्राम पेज फेसबुक फॉलो आ डीटेल्स को डिस्क्रिप्शन अंड सिंगल सारी एडना कोरियर अने से सो ने कोई फ्री शिपिंग पड़ता दाने बटी अन्ट टू सारीस फ्री शिपिंग इस्तान अंड सिंगल सारी तस्कटे शिपिंग चार्जेस अभी अडिशनल उठाई अंड कांटेक्ट नंबर वीडियो कहें कदा सो दाखी कांटेक्ट अव्वा उ सो अवेलेबल सारी एपता. सो इपड़ी स्टार्ट काबी प्रति डिजन 4-4 तस्कना. सो ये बेस्ट कलर्स एवं बेस्ट डिजन वाटक्टे मे मुझे दूसान. सो पदी सारे चूसद. सो फर्स्ट चूस्ट सारी येलो अंड रेड कलर कांबिनेशन तो चूपा. सो ई सारी चूडगा गुर्तपटार इप्ड ट्रेंडिंग कलेक्शन अभी. सो मत सिल्क फैब्रिक चूसा अंड फ्लवर् प्रिंट चूड्स एंत ब्यूटिफुल आल ओवर सारी अंत मन इलागे उ दींट 2-3 क्वालिटी उच्चिंद मंच क्वालिटी अभी दगर चूँ. सो डिजन चूड़ो एंत ब्यूटिफुल चाल मंच डिजन प्यूर् क्वालिटी अंत मंच क्वालिटी अंत दींट इंक क्वालिटी उल्सू बट फैब्रिक अभी डिजन अभी चूसकोना अंड मंच डिजन तो चूसा अंड यो रेड चपाने कदा. सो इक पैन सैड बॉर्डर चूसक स्मॉल बॉर्डर रेड कलर मंच पट्ट स्टाइल बॉर्डर नेकोचेवीक बॉर्डर अंड कलर कांबिनेशन डिजन अभी दृष्टि में पेको तस्कटा चूँ बहुत कंची स्टाइल बॉर्डर. सो पल्लू चूदा. सो इला प्रिंटेड पल्लू मन बॉडी मोतम प्रिंट उ बट इक बॉर्डर मतलब जेरी बॉर्डर उ गोल जेरी बॉर्डर अंड दींट ब्लौज चूपा. सो ब्लौज वे मन की इलागे उ रेड अंटे मन कोई मेरून अंड रेड मिक्स्ड उ प्यूर रेड का अंड सेम कंटिन्यूशन बॉर्डर ने हैंड्स की उ. सो चाला बहुत क्वालिटी मतलब इश्यूस सारीस अंड सिंगल सारी तस्को दीं कलर्स डिजन उ वाट चूपा ने कलर्स बेस्ट अच्छा आ कलर्स तस्कोचा दींट येलो अंड इंको कलर उ दाँ चूपा चूसद सेम कलर काबी ने ओपन चयर शी चूसर कदा सेम अदे ब्लू मन की डार्क ब्लू इला उ सारी सेम मन चूस डिजन येलो अंड ब्लू उ. सो ई कलर नचिंदे तस्कुत. सो मेरे स्क्रीन षाटो पंपी ओनली 4-4 पीसेस मात्रमे उन्नाय प्रेजेंट ई डिजाइन लो प्रति दांट्लो नंते 4 अला पीसेस तीसुकोचानु एंदुकंटे इप्पुडु स्टार्टिंग काबट्टी कोंचेम लिमिटेड स्टाक मात्रमे मन दग्गर अवेलेबल उंटुंदी इंदुलो 4-4 पीसेस उन्नाय. सो मल्ली मात्रमे एक्कुव आर्डर्स वस्ते गनुक सो स्टाक मात्रम तीसुकुरावडानिकि ट्राई चेस्तानु मैक्सिमम अंड ई सारीस मीकु एवन्न कावालि अनुकुंटे कनुक మీ స్క్రీన్ షాట్ తీసుకోండి వీడియోలో కనిపిస్తున్న నంబర్స్ కి స్క్రీన్ షాట్ పంపిస్తే నేను మీకు ఆల్ ఓవర్ ఇండియా ఎక్కడైనా కూడా కొరియర్ అనేది చేస్తాను అండ్ వన్ సారీ తీసుకుంటే షిప్పింగ్ ఛార్జెస్ మీవే ఉంటాయి అండ్ టు సారీస్ తీసుకుంటే ఫ్రీ షిప్పింగ్ లా ఇస్తాను. ఈ సారీ ప్రైస్ వచ్చేసి ఓన్లీ 650 రూపాయస్ మాత్రమే అండి. సో మీరు చూడొచ్చు ఎక్కడైనా మీరు ట్రై చేయండి ఈ ఫ్యాబ్రిక్ ని స్క్రీన్ షాట్ తీసుకొని మీరు వీడియోస్ చూస్తుంటారు కాబట్టి మీ అందరికి తెలిసే ఉంటుంది 850 అండ్ 999 కి తక్కువ అసలు ఎవరు కూడా ఇవ్వట్లేదు బట్ నేను చాలా తక్కువ మార్జిన్ వేసుకొని మీకు 650 రూపాయస్ కి ఇది ఇస్తాను. ఇప్పుడు చూస్తున్న సారీలోనే ఇంకొక డిజైన్ చూస్తున్నాము. సో ఇది కూడా చాలా బాగుంది కలర్ కూడా బాగుంది డిజైన్ కూడా బాగుంది. సో కొంతమందికి పెద్ద ఫ్లవర్ సిస్టం ఉంటాయి కొంతమంది చిన్న ఫ్లవర్ సిస్టం ఉంటాయి. సో అందుకని నేను అన్ని రకాల డిజైన్స్ కూడా తీసుకున్నాను అండ్ ఇది వచ్చేసి బ్లూ అండ్ రెడ్ కలర్ కాంబినేషన్ మల్టీ కలర్ అండి మొత్తం కూడా మనకి ఇలా లోటస్ లాగా ఇచ్చారు అండ్ బాడీ అంతా ఇలా ఉంటుంది అండ్ బోర్డర్ చూసుకుంటే కనుక కంచి స్టైల్ బోర్డర్ ఎంత బాగున్నాయి డిజైన్స్ చూడండి. నేను ఎక్కడైనా బోర్డర్ డల్ కనిపించినా सो डिजन बालेकपोयिना आ सारीस रिजेक्ट चेसेस्तानु. इक्कड साइड वच्चेसि मनकि स्मॉल बॉर्डर ओक 4 इंचेस बॉर्डर इदि मात्रं बिग बॉर्डर उंटुंदी ऑल ओवर सारी अंता कूडा इलागे उंटुंदी अंड पल्लु चूद्दाम. सो पल्लु कूडा मनकि इला मंचि डिजन तो प्रिंटेड पल्लु वस्तुंदी रोज फ्लवर् प्रिंट तो मन की ब्लौज डिजन डिफरेंट अंड बॉर्डर बिग बॉर्डर का टू साइड्स मन की स्मॉल बॉर्डर वस्तुंदी
చాలా బాగుంది. సో ఈ శారీలో కూడా టూ కలర్స్ తీసుకున్నాను అండ్ ప్రతి దాంట్లో కూడా మీకు ఫోర్ ఫోర్ పీసెస్ మాత్రమే అవైలబుల్ ఉన్నాయి. ప్రజెంట్ నా దగ్గర టూ టూ కలర్స్ ఉన్నాయి. ప్రతి టూ కలర్స్లో అంటే ఈచ్ కలర్లో మీకు ఫోర్ ఫోర్ పీసెస్ ఉంటాయి. ఇది ఇంకొక కలర్. సో నేను చూపించేసాను శారీ కాబట్టి కలర్ చూపిస్తున్నాను, అందుకే ఓపెన్ చేయట్లేదు. ఎల్లో అండ్ బ్లూ కలర్ కాంబినేషన్ చాలా రేర్గా ఉంటుంది అండ్ ఎల్లో కూడా మనకి చాలా స్పెషల్ అండ్ మనకి ఇప్పుడు ఏమంటారు హల్దీ ఫంక్షన్స్కి కావచ్చు, సో నార్మల్గా కూడా పూజలకి కట్టుకోవడానికి బాగుంటుంది. సో దివాళీకి చాలా లో రేంజ్లో మంచి కలెక్షన్ తీసుకోవాలి అనుకుంటే బెస్ట్ అండి. అండ్ ఎవరికైనా పెట్టడానికి కూడా చాలా బాగుంటాయి, కట్టుకుంటే మాత్రం ఎక్సలెంట్ ఉన్నాయి. నాకు దీంట్లో బ్లాక్ అండ్ వైట్ ఉన్నాయి, ఆల్రెడీ నేను ఇంతకుముందు కూడా కమ్యూనిటీలో ఒకసారి పోస్ట్ చేశాను. సో ఈ కలర్స్ మాత్రం ప్రజెంట్ మన దగ్గర ఉన్నాయి. ఈ డిజైన్ కూడా బాగుంది, నచ్చితే మాత్రం వెంటనే పర్చేస్ చేయండి. 650 రూపీస్ ఓన్లీ. దీనిలో ఇంకొక డిజైన్ ఉంది, దాన్ని కూడా చూద్దాం. సో ఈ శారీ కూడా చాలా బాగుంది కదా, ఇంకొక డిజైన్ అనమాట. సో ప్రజెంట్ అయితే నా దగ్గర 3 డిజైన్స్ అవైలబుల్ ఉన్నాయి, 2 చూసాము. ఇది ఇంకొక డిజైన్ గ్రే అండ్ ఇది ఎలిఫెంట్ గ్రే, గ్రే విత్ రెడ్ కలర్ కాంబినేషన్. చాలా బాగా నచ్చింది నాకు ఈ శారీ కూడా అండ్ ఆల్ ఓవర్ అంతా కూడా మనకి ఇలా గ్రీన్ రెడ్ అన్ని కలర్ కాంబినేషన్తో బాడీ పైన ఇలా డిజైన్ చేశారు. అండ్ బాడీ చూద్దాం. సో ఈ శారీస్ టీనేజర్స్ దగ్గర నుంచి పెద్దవాళ్ళ వరకు కూడా కట్టుకోవచ్చు, బాగుంటాయి. చిన్న చిన్న ఫంక్షన్స్కి టెంపుల్స్కి ఇప్పుడు అన్నీ ఉన్నాయి అవే కాబట్టి మనందరికీ బాగా యూజ్ అవుతాయి. బార్డర్ కూడా మనకి కంచి స్టైల్ బిగ్ బార్డర్, అన్ని సేమ్ సైజ్ బార్డర్, డిజైన్స్ డిఫరెంట్. సో పైన సైడ్ చూసుకుంటే ఒక 2 ఇంచెస్ 2 2.5 ఇంచెస్తో బార్డర్ ఇచ్చారు. మన కింది సైడ్ ఒక 10 to 12 ఇంచెస్ బార్డర్ ఉంటుంది. పళ్ళు చూద్దాం, ఇది పళ్ళు. సో బ్లౌజ్ వచ్చేసి మనకి ఇలా డిజైన్ చేశారు, బాగుంది. ప్రింటెడ్ బ్లౌజ్ కాంట్రాస్ట్ కలర్లో అండ్ మనకి సేమ్ బాడీ పైన ఉన్న డిజైనే బార్డర్ ఇచ్చేసారు. హ్యాండ్స్కి ఎల్బో వరకు హ్యాండ్స్ వస్తాయి మనకి, ఈజీగా ఇక్కడ దాకా పెట్టుకోవచ్చు, హ్యాపీగా బాగుంటుంది స్టిచ్ చేసుకుంటే. ఆల్రెడీ నేను ఈ శారీని ఇన్స్టాలో పోస్ట్ చేశాను, మీరు చూడొచ్చు. అండ్ దీన్ని నేను కమ్యూనిటీలో కూడా పోస్ట్ చేస్తాను కుదిరితే కనుక. ఈ శారీ నచ్చితే కూడా మీరు హ్యాపీగా పర్చేస్ చేయొచ్చు అండి. దీంట్లో కూడా కలర్ చూద్దాం ఒకసారి. చెప్పాను కదా ప్రతి దాంట్లో 4 4 పీసెస్ అండ్ 2 2 కలర్స్ తీసుకున్నాను, ఎందుకంటే నాకు కొన్ని కలర్స్ కాంబినేషన్స్ అంత బాగా అనిపించలేదు. సో ఇవి మాత్రం బాగున్నాయి. పికో గ్రీన్ విత్ ఆరెంజ్ సేమ్, మొత్తం అంతా డిజైన్ అంతా సేమ్ ఉంటుంది, ఎక్కడ ఏం చేంజ్ లేదు. అందుకే నేను ఓపెన్ చేయట్లేదు, మళ్ళీ మళ్ళీ చెప్తున్నాను, ఎందుకంటే మనం ఏది చూపించలేదో అది మళ్ళీ అడుగుతారనమాట. సో మనకి అన్ని కలర్స్ మంచి కలర్స్ అండి. చాలామంది ఏంటంటే ఇంతకుముందు కూడా నేను ఫేస్ చేసిన ప్రాబ్లం, నేనైతే ఏది వేసుకొని చూపిస్తానో అదే కావాలి అని అందరు అడుగుతుంటారు. సో ఏంటంటే అందరికీ అవి అవైలబుల్ ఉంటాయి ఉండవు కదా. సో అన్ని మంచి కలర్స్, బట్ ఏంటంటే కొంచెం నాకు మ్యాచ్ అయ్యేలాగా అండ్ అలా ఓపెన్ చేసి చూపిస్తున్నాను అంతే. మీకు ఏ కలర్ లేదు, ఏ కలర్ బాగుంటుంది అనుకునేది మీరు తీసుకోవచ్చు హ్యాపీగా. అన్ని మంచి కలర్సే, ఓన్లీ 650 రూపీస్కి మాత్రం అవైలబుల్ ఉంది. సింగిల్ పీస్ తీసుకుంటే కనుక మీకు షిప్పింగ్ ఛార్జెస్ అనేవి అడిషనల్గా ఉంటాయి. అండ్ నేను చూపించే ఈ శారీస్ కాదు, మీరు ఏ వీడియోలో అయినా సరే 2 శారీస్ పర్చేస్ చేస్తే కనుక మీకు ఫ్రీ షిప్పింగ్ అనేది అవైలబుల్ ఉంటుంది. చూసారు కదా కలెక్షన్స్, మీ అందరికీ తప్పకుండా నచ్చే ఉంటాయి అనుకుంటున్నాను. సో మీ అందరికీ యూజ్ అవుతుందండి, చాలా రీజనబుల్గా ఇస్తున్నాను కాబట్టి మీరు హ్యాపీగా ఎలాంటి డౌట్ లేకుండా మీరు పర్చేజ్ చేయొచ్చు. అన్నీ కూడా మేము చెక్ చేసి పంపిస్తాము, ఎక్కడ మీకు ఎలాంటి ఇష్యూస్ కూడా ఉండవు, 100% నేను గ్యారంటీ. అండ్ రీజనబుల్ ప్రైస్ ఉంది కాబట్టి హ్యాపీగా తీసుకోండి. అండ్ వీడియో నచ్చింది అనుకుంటున్నాను, ప్లీజ్ సపోర్ట్ చేయండి అండ్ లైక్ చేయండి. వీడియోని లైక్ చేస్తేనే ముందుకెళ్తూ ఉంటాయి అండ్ అందరికీ యూజ్ అవుతుంది కాబట్టి ఫ్రెండ్స్కి రిలేటివ్స్కి అందరికీ కూడా షేర్ చేసేయండి. కొత్త వాళ్ళు కనుక సబ్స్క్రైబ్ చేసుకుని వాళ్ళు ఉంటే ప్లీజ్ ఛానల్ సబ్స్క్రైబ్ చేసుకోండి, ఎందుకంటే మంచి మంచి కలెక్షన్స్ మీ ముందుకు తీసుకొస్తూనే ఉంటాను. టేక్ కేర్ అండి, థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్, బాయ్ బాయ్.